మునగాకు చేసే మేలు అంతా ఇంతా కాదు. ప్రత్యేకంగా అయితే ఆడవారిలో నెలసరి అనేది అప్పుడప్పుడు ఇర్రెగ్యులర్గా వస్తూ ఉంటుంది. అలాంటప్పుడు ఇలా మునగాకు పొడిని చేసుకొని ప్రతిరోజు అన్నంలో మనం తీసుకోవటం వల్ల పీరియడ్స్ అనేవి రెగ్యులర్గా వస్తూ ఉంటాయండి. ఇలా మునగాకు వల్ల కాల్షియం, ఐరన్ ఇలా ఆరోగ్య ప్రయోజనాలు అనేవి చాలానే ఉన్నాయి. ఈ ఆరోగ్య ప్రయోజనాలు ఉన్న ఈ మునగాకుని ప్రతిరోజు అయితే మనం తాలింపు రూపంలో తినలేం కదా. అలాంటప్పుడు మునగాకు దొరికినప్పుడు ఇలా మనం పొడిని చేసుకొని తినటం వల్ల ఆరోగ్యానికి చాలా ప్రయోజనాలు ఉన్నాయండి. మరి లేట్ చేయకుండా ఈ మునగాకు పొడిని ఎలా చేయాలో నా ఛానల్లో ఫుల్ లెంత్ వీడియో అనేది ఉందండి. ఒకసారి వెళ్ళి చెక్ చేయండి. వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి.